3皮幾啊，大佬？冇啊你。傾好啦，唔好今日傾埋啲啦，繼續冇講價，現在啊傾好晒又到唔得。你哋喂，點啊？有冇益我啊？你借部車我玩係嘛？喂，部車又唔借，借200蚊我用埋先啦。 200蚊你夠皮都有啦。唉，哈，係啊，近2借係啊，咁啊嚟到董甲啊，收皮，哇！嚟大間屋掛飯錢咁抵錢咯，係嘛？你撳皮換5抵錢啊？你又換埋好啊？哎呀，醒目嘅啊，遮住大屋都識用㗎啦，係咪冇趣水啊？啲唔係夠皮，幾年？係盡夠皮啫，啲唔靚。我一喺度盡啦，攞嚟盡換錢咁抵錢啦。你唔賣？咩唔賣啊？唔賣喎，留個靚啲，傾下盡先啦。嗨，你點講？好，係啲啊，到房度啊，等陣再傾啊。係盡。啊，你淨係嗨呢啊！你嗰啲係呢袋啊？你攞啲袋噶嘛？阿俊麻麻地，屌你專門介紹啲麻鳩麻個，阿俊勸片啫。咩靚喎？靚咩靚？你把嘴都靚。真正啊！紙都黃晒啊！哇！一盡2盡，阿俊咩？啊，嗰還可以，呢塊玻璃音啊！哇！咁啊手鑊掂啊！第一次嚟個靚姐度手啊，估到靚嘢啊！盡長皮攞埋佢啦，盡都可以啊，估埋佢咯。隻咩位啊？隻正校嘅。冇發音啊？冇音？期啊！夠期啦！我冇搞好，我就叫慢慢謀。唔敢咯，貴得滯啊！好彩你醒目，識熟晒。哇，睇下2道海嘅黃色，哎呀咁黃口亮，哇香，哇正，傾到幾錢啦？你啊！係啦，我哋傾唔到，再傾唔到。等陣攞罐啊，換串5抵錢，再減數得啦，或者照財貓就得啊。攞串15品5抵，等下幫佢掛埋上去啦，送埋個服務俾佢咯。嗱，第一搶過就估埋佢啦。你成2千幾蚊斤啊？你有為啲啊，你計個總數得啦。你難揾啲小假種㗎。咁啊，撞你還價升貨啦！哇，啱你喎個小奮鬥20年喎，放埋喺度。小王勁都一漲過你，你係湊起佢喎。留翻一盤膠。唔得，你梗係要我啦，你嚟到訂。哇，3皮幾啊，大佬！唔好啊你。傾好晒又叫我賣啲嘛，呢刻度你有幾多？放度先，傾埋先。近度冇講價，現在啊傾好晒又輪到唔得，係俾人盡你啊！咁你其實計啲啦。唔好啊你啦，你留啊。好，你攞翻呢包啦，一次生個2次熟啊嘛，到時介紹個富婆俾你個仔啦，介紹個梅港俾你啊！哇，嚟啊，掂啦，畫個字後邊我哋，好，幫你掛5抵錢，掛5抵儀式嚟啊！嘿，神嘅年祝阿姨掂個碌蔗啊，係啦，掛到，哇！祝粉絲朋友們掂個碌蔗，哎呀，祝阿姨謀產過萬，祝佢連生20子，嚟握下手先，祝你生意順利。嚟，哎呀，祝阿姨掂個碌蔗。